ถ่ายทอดไปเรื่อยๆ คุยกันไปเรื่อยๆ คุยกันไปเรื่อยๆ คิดไปว่าสิเว้าเรื่องงาน การมีศิลปะนั่นล่ะยาย ที่มันมีอยู่ในมงคล 38 อย่างนั่นล่ะ พาหุสจัญจะ สิปปัญจะ วินโยจะ สุขิโต แม่นบ่ยาย สุภาษิตาจะ ยาวาจา เอตมังคลมุตตมัง เพิ่นว่า มีใดแน่ล่ะ มีการ พาหุสจัญจะ ก็คือเป็นคนได้ยินได้ฟังหลาย ได้ยินได้ฟังมาแล้ว ผ่านประสบการณ์ชีวิตมาหลายแล้ว จั่งซี้นะ สิปปัญจะนี่ก็คือศิลปะนั่นล่ะ เอามาใช้มันเป็น ฮู้หลายแล้ว ฟังได้หลายมาหลาย ก็บ่แม่นว่าเอามาไว้แต่เถียงกันนี่ ได้ยินหลาย ฟังมาหลาย ผ่านประสบการณ์ชีวิตมาหลาย ก็ต้องงานศิลปะนี่ต้องเอามาใช้เด้ วินโยนี่ก็บ่แม่นเอามาควบคุมผู้อื่นนั่นนะ เอามาสอนใจเจ้าของ เรื่องธรรมทั้งหมดนั่นล่ะ เรื่องพวกหมู่นี้ เพิ่นว่าสอนบ่แม่นฮู้ไว้ คือเพิ่นเปรียบไว้ง่ายๆ คือเด็กน้อยมันรู้จักว่าหุงข้าวมันหุงจั่งใดนั่นน่ะ บางทีเรียนมาแต่หลักวิชาการ ยากหยังเพิ่นว่า เอาหม้อมา เอาข้าวเทลงใส่ เอาน้ำใส่ เสียบปลั๊ก กดปุ่มปั๊บ สุกโลด ห้วย หาเทื่อลูกระเบิดลงเด้ เจ้าสิไปดังไฟเฮ็ดจั่งใด เจ้าดังไฟบ่เป็น คนซุมื้อนี่ไฟฟ้าดับพอ 3 มื้อนี่ ลองเบิ่งแล้วหุงข้าว ระดับชั่วโมงเดียวมันก็ยากนะ ดังไฟ คนเด็กน้อยซุมื้อมันดังไฟบ่เป็นนำนี่ โอ้ย ธรรมดาเด้ มันเป็นอยู่แล้ว ย้อนความสะดวกความสบาย บ้านนอกนี่ยังเขาเป็นอยู่เด้ คนในเมืองเขาบ่เป็นเลยเด้ บางคนเขาบ่เป็นเลยเด้ บ่แม่นว่าแต่คนในเมืองนี่ คนบ้านนอกบ้านเฮานี่ล่ะ บ่เป็น เพราะว่ามันบ่เคยเฮ็ด รู้จักแต่หลักวิชาการซื่อๆ นั่นล่ะ เพิ่นว่า คือยังหลักพระไตรปิฎกน่ะ รู้จักเบิด กุฏิจุกี ใช้บ่ได้ แต่ว่าบ่พาเฮ็ด บ่เป็นตัวอย่าง พาเฮ็ดพาทำก็บ่ได้เด้ คือเพิ่น โอ้ เพิ่นตีใส่พระนั่นล่ะ พระนี่บ่แม่นฮู้แต่เว้าเด้ พาโยมเฮ็ดนำแหน่ การนั่งสมาธิเฮ็ดหยัง สิ่งใดเฮ็ดบ่ได้ก็ใช้ปัญญา ชี้ให้โยมบอก พาโยมเฮ็ด จั่งไปถางปลูกถางป่าจั่งซี้ เจ้าของเฮ็ดบ่ทันได้ก็บ่แม่นนั่นดอก พาชี้บอกอธิบายสู่ฟังว่าเฮ็ดจั่งใด จั่งสิเดินสะดวก เส้นทางนี้ก็พากันเฮ็ด แนะนำ คันเพิ่นบ่เฮ็ดอีหลีก็ได้เฮ็ดอยู่นั่นล่ะ ก็เป็นอาบัติเนี่ยก็อดเอา ปลูกต้นไม้ต้นไหลหมู่นี้ก็ต้องจำเป็นต้องเฮ็ดนั่นล่ะยาย บ่มีน้ำกินก็ขุดสร้าง สมัยตะกี้ตะก่อนก็เฮ็ดกันคือกันนี่ บ่แม่นว่าบ่เฮ็ด ก็จำเป็น สิ่งมันจำเป็นในโลกใบนี้ เฮาก็รู้จักกิจ รู้จักหน้าที่ของเฮา ละมันออก เพราะว่าตัวศิลปะนี่ เพิ่นว่าเรียนมีครู จี่กะปูมีบาด แม่ยาย แม่นบ่ คนเฮาก็มีนี่ มีศิลปะในการเฮ็ดการทำ ก็คือหนึ่งเรื่องเส้นนั่นล่ะยาย เส้นนี่เพิ่นเปรียบมาไว้เรื่องสติ สติกับสัมปชัญญะนั่นล่ะ เส้นอย่าให้มันฟั่น สติเฮานี่อย่าให้มันไปฟั่นกับกายเวทนาจิตธรรม สี่อย่างนี่ ในเรื่องสติปัฏฐานสี่ สิเอามาใช้ในความสงบ หรือว่าใช้วิปัสสนานี่ เอิ้นเป็นชื่อซื่อดอกยาย ชื่อเป็นอานาปานสติก็ได้ สติปัฏฐานสี่ก็ได้ ในการดำเนินชีวิตบ่ให้ขัดบ่ให้ข้อง เพราะว่าเส้นนี่ เส้นของชีวิตคนเฮาก็มีคดมีงอแม่นบ่ คือต้นไม้ต้นไหลแม่นบ่ล่ะ ชีวิตบางทีมันก็ทุกข์ยากลำบาก มีอุปสรรค มีหยังหลายอย่าง เฮาเฮ็ดจั่งใดเฮาสิขีดเส้นให้ชีวิตให้มันตรงได้ เฮ็ดให้ว่ามันลำบากจนเกินไป เฮารู้จักหา เก็บรักษาให้มันได้ รู้จักละ รู้จักเว้นสิ่งที่มันบ่ควร รู้จักสิ่งใดที่มันเป็นกุศลเป็นหยัง เฮามีศิลปะ เฮารู้มาแล้ว บ่แม่นเอามาไว้แต่เฮ็ดให้เจ้าของลำบากเนาะ เฮ็ดเอามาใช้มันเป็น คือยังมีล่ะ มีโทรศัพท์นี่ล่ะยาย มีเครื่องอำนวยความสะดวกสำบายนี่ เอ้า ระหว่างโทรศัพท์สิเบิ่งเฮา เฮาสิเบิ่งโทรศัพท์ เฮาสิใช้กันนั่นล่ะ เครื่องอำนวยความสะดวกสำบาย รถลามื้อนี้คือกันนั่นน่ะ สตาร์ทขึ้นปุ๊บ มันก็กินเงินเฮาปั๊บเลยแม่นบ่ล่ะ ค่าน้ำมูกน้ำมัน ค่ารักษงรักษาอีก เนาะ ใช้ เพิ่นว่ามีศิลปะในการใช้ เป็นรูปทรง รูปขัน รูปหยังต่างๆ นี่มันเป็นเหตุเรื่องปัจจัยในการดำเนินชีวิต จริงๆ มันบ่มีดอก เพิ่นเอาตั้งชื่อขึ้นมาเพื่อให้เฮาเรียนรู้ในสิ่งหมู่นี้ซื่อ คือเฮามองรูปขันจั่งซี้ เฮามองเรื่องบ้าน เรื่องรถจั่งซี้นะ ส่วนประกอบ ให้เฮารู้จักน่ะนะ เฮาก็เบิ่ง ให้เฮาเข้าใจในสิ่งหมู่นี้ว่ามันเป็นเรื่องเหตุปัจจัยเพื่อเฮาได้พึ่งพาอาศัย มันเป็นเรื่องของนั้น คันเรื่องสี เรื่องอารมณ์ จั่งซี้ เรื่องสีเรื่องอารมณ์จั่งซี้ ให้เฮาเบิ่งไว้ ให้เฮาศึกษาเบิ่ง เฮ็ดจั่งใดเฮาจั่งสิขึ้นเหนืออารมณ์ได้นั่นนะ ขึ้นสู่นี่ สี คือน้ำใสๆนี่ มันก็ตื่นแม่นบ่ล่ะยาย สีอยากได้สีแดงก็เอาใส่สีแดง อยากได้สีดำก็เอาใส่สีดำ อยากได้สีส้มสีอิหยังก็แล้วแต่เอามาใส่ จิตเฮาสิไปหลงกับสีแม่นบ่ล่ะ แสงสีเสียงไป เฮาก็เบิ่ง แล้วการผัสสะ การกระทบบาดนี้ เวลากระทบสัมผัสมาบาดนี้ เฮาสิติดมันบ่ แม่นบ่ยาย คนเฮามักอยากนั่นอยู่เนาะ อยากสุขเนี่ย รักสุขเกลียดทุกข์เด้ มักกินหรูอยู่สบายนั่นน่ะ คันว่าระบบผัสสะ มักนอนนุ่มๆ สบายสบาย คือใส่เสื้อผ้านั่นน่ะยาย ใส่เสื้อกระสอบกับใส่เสื้อผ้านุ่มๆ ใส่ดีๆ นั่นน่ะ เพิ่นเอิ้นว่าพวกผิวพรรณพวกหยัง เฮ็ดให้มันเกิดความคุณค่าของมัน เพิ่นว่าเฮ็ดให้มันมีแสง เฮ็ดให้มันมีค่านั่นนะ ค่าพื้นผิว คันงานศิลปะจั่งซี้นะ พื้นผิวมันก็มีแสง มีเงาลงเข้ามาใส่จักหน่อยน่ะนะ เฮ็ดสีมืดสีหยัง ใส่สีมืดสีก็คือปัญญานั่นน่ะ เพิ่นเปรียบเทียบใส่เรื่องของปัญญา เรื่องอวิชชา คันความมืด ความอุอังสังขยา คิดหยังบ่ออก มันก็เป็นเรื่องความมืดแม่นบ่ล่ะ มันคิดหยังบ่ออก เขาก็มาเปรียบเทียบใส่งานศิลปะเฮานี่แหละ เฮ็ดฮู้เรื่อง เฮ็ดให้มันวางให้มันได้นะ ในจิตที่เฮาเข้าใจวิธีเฮ็ดต่างๆ ก็คืออย่างเรื่องการเดินเส้นทางของมันนั่นน่ะ เส้นทางของมันก็คือทานศีลภาวนา เฮ็ดให้มันเป็นวัด วัดเข้ามาสู่ใจ ให้มันเข้าถึงจริงนั่นนะ เฮ็ดให้มันเป็นนั่นน่ะ ฮู้เรื่องทุกเรื่องก็เฮ็ดให้มันปล่อย ปลดทุกข์ให้มันได้นั่นน่ะ บ่แม่นความรู้สูงอย่างเดียวเด้ยาย ความรู้สูงแต่ว่าปลดทุกข์ทางใจเจ้าของบ่ได้ อุอังสังขยา มากวนชาวบ้าน มากวนพี่กวนน้อง จากที่ตนเดือดร้อนก็มัก ตนอยู่ดีๆ ก็บ่มักดีน่ะนะ มักให้ตนเดือดร้อน เพิ่นว่า บางคนก็มักเฮ็ดให้ผู้อื่นเดือดร้อนพร้อม แถมผู้ที่สามนี่ ผู้ที่สามนี่มักให้ตนเดือดร้อน แถมไปกวนหมู่อีก สี่ห้าเหตุ กวนบ้านกวนเมืองเพิ่น บ่คือยังอยู่คนอยู่เย็นอยู่สำบายดี มีธรรมะสอนจิตสอนใจ ฝึกหัดพัฒนาเจ้าของไป อ่ะ ก็โมทนาบุญนำยาย นี่พื้นฐานให้ฟังเรื่องศิลปะนี่ เอามาปรับใช้กับชีวิตเฮานั่นล่ะ ให้มันเบามันสำบายได้ เอา ธรรมะ เออ